ចាសសួស្តីលោកអ្នកនាងមនស្ដាប់វັດឈូខ្មែរពិភពលោកជាទីគោរពរាប់អានចាសថ្ងៃនេះនាងខ្ញុំខៀវរតនាសូមជូនកម្មវិធីផ្សាយរបស់វັດឈូខ្មែរពិភពលោកសម្រាប់ថ្ងៃពុធ6កើតខែកដិកឆ្នាំរកានុប្បស័កពុទ្ធសករាជ2561ត្រូវនៅថ្ងៃទី25ខែតុលាគ្រិស្តសករាជ2017ចាសលោកអ្នកនាងនិងមនស្ដាប់ជាទីមេត្រីក្នុងការផ្សាយរបស់យើងខ្ញុំនៅថ្ងៃនេះលោកអ្នកនាងនឹងបានស្ដាប់នាទីសំឡេងរំដោះជាតិខ្មែរដោយថ្ងៃនេះនឹងបន្តចាក់ផ្សាយបទសម្ភាសរវាងលោកសសវណ្ណអ្នកនាំពាក្យនៃចលនានិងលោកវចនៈស្ដីពីកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីស23តុលាឆ្នាំ1991តាមដោយភាគបន្តនៃខ្លឹមសារនៃកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីស23តុលាឆ្នាំ1991អានជូនដោយកញ្ញាសវណ្ណភូមិនាទីសៀវភៅអំពើឈ្លានពានរបស់យួនមកលើកម្ពុជារៀបរៀងដោយលោកសំសេកុមារអានជូនស្ដាប់ដោយលោកសានសវិតរួចហើយមាននាទីតន្ត្រីប្រចាំថ្ងៃបន្ទាប់មកមាននាទីចំណេះដឹងទូទៅរៀបរៀងដោយអ្នកស្រីសៀមកិត្យាដោយអ្នកស្រីនឹងបន្តអានសៀវភៅអ្នកទស្សនយោបាយនិពន្ធដោយលោកប៊ុនច័ន្ទមុលនាទីវប្បធម៌ខ្មែររៀបរៀងដោយលោកមីសុភីរួចហើយបញ្ចប់កម្មវិធីផ្សាយថ្ងៃនេះដោយនាទីពីនេះពីនោះរៀបរៀងដោយលោកសានសវិតចាសហើយជាបឋមនេះសូមអញ្ជើញលោកអ្នកនាងស្ដាប់នាទីសំឡេងរំដោះជាតិខ្មែរដល់ថ្ងៃនេះលោកសសវណ្ណអ្នកនាំពាក្យនៃចលនារំដោះជាតិខ្មែរនឹងបន្តសម្ភាសជាមួយលោកវចនៈស្ដីអំពីកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីស23តុលាឆ្នាំ1991ដើម្បីបញ្ចប់សង្គ្រាមនៅក្នុងប្រទេសកម្ពុជាចាសសូមអញ្ជើញទីគោរពរាប់អានថ្ងៃនេះខ្ញុំបាទសសវណ្ណនៃនាទីសំឡេងរំដោះជាតិខ្មែរសូមជូនបទសម្ភាសរវាងខ្ញុំបាទជាមួយនឹងលោកវចនៈភាគទី2ជាភាគបន្តបាទបាទទៅអត់ទេតាមពិតរឿងបទទេចឹងហ្នឹងអ៊ុនតាក់ហ្នឹងចឹងដែរគាត់ក៏អត់បានបញ្ចប់ត្រឹមត្រូវតាំងពីអើយឡើងវាមានទំនាស់គ្នាដែរវាចង់ថាចង់បំផ្លាញពេកទាំងទួងព្រោះអ្វីដែលនាំគ្នាបើប្រជុំនៅក្នុងសន្និសីទក្រុងប៉ារីសនៅឆ្នាំ1989 នោះគឺនិយាយគ្នាអស់ហើយថាព្រមអស់គ្នាទាំងភាគីកម្ពុជាប្រជាធិបតេយ្យភាគីគណៈបកប្រជាជនហ៊ុនសែននិងគណៈបោះការសន្និសីទក្នុងស្ពឹកនោះនិយាយថាព្រមអស់តើពីទៅដល់អនុវត្តជាក់ស្ដែងណាយើងឃើញល្បិចមួយគឺគេប្រើល្បិចកំចាយភាគីកម្ពុជាប្រជាធិបតេយ្យបាទមួយបាទតែរឿងនឹងជាឃើញណាដល់ពីបោះឆ្នោតទៅទៀតធម្មតាអានឹងយើងនិយាយប្រទេសចម្ពោះប្រទេសប្រជាធិបតេយ្យដូចយើងហ្នឹងនៅប្រទេសបារាំងឬប្រទេសអេអេទៀតសហរដ្ឋអាមេរិកអាឡឺម៉ង់ឬស៊ុយអេសអីចឹងតាយើងត្រៀមខ្លួនចូលបោះឆ្នោតយើងត្រូវដឹងថាយើងឈ្នះឬយើងចាញ់បាទអត់មានឈ្នះទាំងអស់គ្នាទេតែយើងចាញ់ចឹងតែខ្មែរមិនមែនដែរទៅឈ្នះទាំង2នាក់ទាំង3ប៉ាក់4ប៉ាក់នេះចឹងពីព្រោះអានឹងជាគោលការណ៍ជាទស្សនៈពីថាបតៃខំថាវិញអញ្ចឹងបាទវាមិនអាចចឹងទេពួកអីអាការកណ្ណាចនយោបាយហ្នឹងគេចណ្ណាចជាអណត្តអណត្តហ្នឹងមិនមែនកណ្ណាចដូចស្ដាច់ដូច្នេះបើយើងចាញ់ពេលហ្នឹងពេលក្រោយយើងខំទៅហើយប្រជាពលរដ្ឋទុកចិត្តយើងបោះឆ្នោតយើងជឈ្នះវិញម្ដងគេចាញ់គេខ្លាចគេអ្នកប្រឆាំងម្ដងតែខ្មែរយើងអ្វីដែលនិយាយដល់ពីអនុវត្តពីពួកខ្ញុំថាហ្នឹងវាតាក់ទងនឹងរឿងអាចំណងជាមួយបរទេសក្រោយខ្នងហ្នឹងកាត់មិនរួចហ្នឹងខ្មែរមិនទៅប្រមាណទេតែបោះទីថាបាទខ្មែរក្រមនឹងវាធ្លាក់ពីអំណាចដាច់អាប្រយោជន៍អាបោះទីដែលទ្រាំបន្តខ្លួនពីមុនមកវាលីកទឹកទីហើយអាចគ្រោះថ្នាក់ដល់ពួកនឹងទៀតមកវាជាប់អញ្ចឹងរឿងហ្នឹងអញ្ចឹងដូច្នេះអារឿងទឹកព្រមព្រៀងហ្នឹងគេក៏នៅយកមកធ្វើឡប់ដែរដើម្បីបោកអន្តរជាតិខ្លះបោកពីប្រទេសខ្មែរយ៉ាងខ្លះទៅគេឡើងធ្វើសិទ្ធិទៅឡាវីអង់រ៉ូសអីគេជឿមុនថ្ងៃដែលគេចូលទៅប្រទេសកម្ពុជាក្រោយមុនទាំងថ្ងៃជំងឺកិច្ចព្រមព្រៀងគេស្មោះគ្នាមកជ្រៀតនៅអូតែលនេះខ្ញុំថាឡាវីអង់រ៉ូសបាត់ហើយហ្នឹងបាទគេគេដឹងមុនហ្នឹងគេមានបំណងរំលោភទៅឲ្យពួកធំហ្នឹងគេស្រេចស្ទើរនោះហ្នឹងក៏មកមុនគេបាទមុនគេហេតុអ្វីបោះឆ្នោតហើយនៅក្នុងនោះមានសរសេរមានត្រាមួយមានសរសេរថាភាគីទាំងអស់ត្រូវត្រៀមខ្លួនទទួលស្គាល់លទ្ធផលនៃការបោះឆ្នោតដែលរៀបចំដោយហ៊ុនតាក់ហ្នឹងណាបានបញ្ជាក់ប្រកាសថាការបោះឆ្នោតហ្នឹងត្រឹមត្រូវនឹងអាចទទួលបាន
บาดบอชนาทไฮอุนตะรีบจอมบอชนาทไฮไอตำเธอไอจังไฮจะรอเรื่องประกายมันพร้อมจังดำไปดำไปกันนายออกนี้อมีเนี่ยจันมีแต่เนี่ยแสดงออกนี้เป็นน้องกฐาปีโปยึงโยกตุสนะกับบอกสนาเสนุธาศาสามรูปมูลชีพศาสามรูปชีพมันแม่นยืมไปเจตตายยืมมุ้ยเซนจีดูมีถึงทีมชูคะแนนดอกก้อนโยนึงโยมาดักจมวยดำไปสำลับกิจกรมที่สำลับฤทธิ์เจตตายเจ้ายืมงอดตั้งปีปีน้องเอาปัญหาปัญหาให้มาแบบยิ่งจังนะทำไมยิ่งอดอมเงยดัดเปียไปเจตตายจมวยนึงกำซูลจะมโนสินใจตนาไอ้นั้นยกมาเธอที่ละเขาไม่เอากรีเองยิ่งปิดสักสามรูปคิดอันนั้นขยมจังยิ่งมาเรื่องมวยเขามาเรื่องสักสามรูปคิดยอมมาเบาจังอ่ะปีนั้นหล่อแม่นตัวตายแบบปื้อปื้อเบาคลังหล่อโหดดังงอปคิดนั่นจะมองมันก็พวกคุกสกีอัดติดกับวัชนาวิมีเนี่ยจันให้อันเนี่ยจันนั้นไงจันจันแล้วแต่พอเพี้ยนนั่นจะประกาศสัสาเนี่ยเนี่ยเพี้ยนนั่นมองทำต่อมาขยมล้วนจันขยมส่งสัสาลึกสมเลือกตุกจัดเนี่ยเด็กเชียงของอย่างนี้ตุกเด็กทำไมยังรำไรยังเลยจองเชียงออกเหนือจังนี่เอาเถื่อนเงี้ยยึดทับไตยึดเถื่อนเงี้ยจังเชียงจังจีละใบเลี้ยงตุกหลังใบบกจังเถื่อนเงี้ยจังเชียงตะตัวกลุ่มบ้อนเนี่ยเอาตะตัวคือเหมือนบ้านบ้านยังเคยท่าบ้านสันเชียยังจ่อจ่าเหนือใจอย่างนั้นหรือมวยก็ตะทัวการรวมเหนือแต่ได้ยังเหมือนใบทัวการบอชนาวติทอมันนะบาสันจะกะบาชนาทโดยโลกมันจุมเรียบปีข้างน้ำจังเวตรมีนเนี่ยจานหนึ่งเนี่ยเนี่ยปัตตานุเป็นหัวยังเคยท่าเพื่อที่ข้างอุนตะนั่งตาสำนักนโรดอมเสียนุนั่งเจียปเทียนกรมปรึกษาเจียดไอ้นาจนขบวนพันกอดนั่งตากอดมีนเซตดันอุนตะเอาจันปีตึกได้กรรมปีเจียได้หรือมวยก่ออุนตะเกมีนโกลบำนองเอฟเซนแน่นุเป็นแต่กีจันปีปฏิกรรมเชียร์ยืนดาวมันมันจบเป็นกิจกรรมระหว่างครูนได้จบเชียร์ได้จบจงจบดาวนั่นแบบตามตุสนาขยมตามกำหนดยมโยนท่าถึงปีบ้างบ้างเนี่ยเรียนครูนทางพิคมายก็ดันได้ทางพิคินก็จังระลวดได้นะคือควาลจมูกเฉียงเหมือนยังอเมจักครูนมันจังเลยไอ้ตัวสถานพิบดาวมันตึ๊บบ้างฉันก็จับปีกายใบม้ากายเปลือยม้ากันเวลตัวสั้นเพียงน้ำกันเพื่อรับน้ำเวลตัวจงหลังหลังเตียงโจ้ก็มาทำนายยะจันทนายแล้วจันเหมือนกันเลยจันเหมือนกันยิ่งเคยนี่นะดูใช่เรื่องนั่งวิตามันนั่งเลยปั้นนั่งยืนเลยจมูกกันเนี่ยอันนั้นเชิงมันเป็นยังไงนำไปจองช่วยไอ้บ้านก็จงช่วยยังไงไอ้เจ้าบ้านสั้นแบบบ้านเกี่ยมาช่วยบ้านตามเขาอยู่นี่สำคัญนะดำน้ำซ้ายก็ยังช่วยคนยังมุ่นสั้นช่วยแมนเทนอ๋อครูนี่มันคอมครูนี่อ๋อพิสมันแต่เพียบซะนะบ้านที่มาช่วยยืมมายืมอาคีมาช่วยให้ยืมจองเป็นจองไอ้นั่งคือกระปุกจองเตอร์เสียก็คือปล่อยบัตรมาหน้ามือมาขันโดยจากไอ้เมาในสมขมายอะไรฉันนึงน้องอ่อนดูอ่อยเฉินเตอร์ตกขมายเวิร์ดเตอร์สกีดาวน์นะจำลองปีน้าปีนึงมันองทีเต็มบัตรเจ้าบัตรสันเจียยังเคยท่าการได้อานวัตกิจพร้อมเปลี่ยนนิเวศปราชัยตั้งปีจะหล่อตัวสมบทชนำการสับมาเลยตาเยิ้งขนมเนียมเจียบเจียบปรดขมายังไอเตรียมเตี๋ยเอาเยอะปฏิได้เจียหัดเลขใครได้บ้านเจ้าหัดเลขาในเลขกิจพร้อมเปลี่ยนนั่นถึงอ้อเงี่ยตลอบหมอกเถื่อการตรวจปนัดในการอานวัตกิจพร้อมเปลี่ยนนิบานได้หรือเตหรือมวยโกตัวหนึ่งตีนี่คือเอาสุดอำนาจพิเศษเลยตาคางรัฐาบาลคือคณะปะในการอำนาจปัจจุบันในบ้านปิปรัวปิเจียปรอดขมายเจเนรองครัวเจเนรองตกลุ่มบะเวตเนียปนกัดเหมือนเมนเจปุเนี่ยการอำนาจนั่งเทบันบาดเถอะหรือไม่มีอาจมีปีจังแต่เรื่องในสำคัญโดยยืนเหมือนก็คืออัฐาให้อัฐนาณิทาวอายุยืนเป็นกรมเพียงหันเนี่ยแต่การดักน้อมในยังบางชนะอ่อยนั่งก็อับกระลุกปกติมีจอบพอประโยชน์หมดบอกติดแต่จีจะไหวก่อนนะสุดท้ายยื่นเธอไม่ดำไปอนุวัติกันยื่นเธอหัวเนี่ยอยู่บ่ายนะเนี่ยดักนอนนะได้กอดสกจัดอนุวัติอันนี้ต่อโดจึงเนี่ยมันอนุวัติก่อนแต่ปัญหาอยู่โดนั่งยื่นดีเก็บยื่นจอบมันเอาโดกันมาไอ้เนี่ยได้มองลานเธอจมลุ้นนั่งได้มองเธอขณะป่าได้ท่าตัวเจนจมูกคณะปะได้มันผมอันวัดเกิดปรมเพียงนั่งกอดได้ปากกาจมูกทะลุนั่งกระรุบเกิดปรมเพียงนั่งดำใบเอาทอดประหยัดเครียดมากที่ปรมอ่อนให้ยิ่งยิ่งพอ
là hốt đọc luôn là anh thư cái nạp bạc bạc trang hỏi mình đã để dây bất bạc khót cái này như thế đón biết ngay mà phải bày tội lá nó thư bị thi mùi và rụt nhưng chân tới làm lực khu nhưng tới cái này như chân tới hay tha kịch rộng thì nó ăn uống bàn khá mình bàn khá nặng bà lấy bàn khá làm bàn khá vì thở công ta tầm khám thở tập bàn muốn à mình tầm khám à tầm khám nơi cái này nè mình mến ôn luôn nè dù bái mình đắng quạt đắng cầm tay những quạt chuốc và giáo chứ muối mò tiếng nó nhâm xong này than chăng mốt của bố bạc con mình chuốc còn ai kể rí chắc còn dục vì chứ bố rốt tham ai thư chứ giả vai thư chứ mà chắc quá thật đôi bực kia thật tay chứ nhé còn ăn đâu bọn ạc lại xung khăn đừng mụn ạc lại xung khăn đừng dương đằng nhóm khăn dông đằng thay nơi lại nát để ăn đâu bọn mụn cứ ăn đâu bọn ạc lại xung khăn thư mấy tì căn nạ những ai tham ai bà tì căn bà chiến nó khai thật cái ai kể rí bố ai kể rí nhóm chứ bố phục nấy xong để biết bố phục nấy ในการริจมร้านในการก่อสร้างประเทศในการก่อสร้างเลยที่จะทัดทับใต้พบในการกระดุกสิบนุ่ยจะได้มาไอ้กระดิ่งนั้นบอสน้องกลายมุ้ยได้เสียเกิดปรุงเพียงมุ้ยยี่ปียี่ปีไอ้กระดิ่งไอ้นุ่ยบอสจะตึงหนึ่งทับใต้ไอ้กระดิ่งบอสนับเพียงนั้นน้องน้องไงแต่มีการสัญญาปีบอสที่ปีเพื่อที่ฮันเตอร์เล็กใช้เชิญนะขนมหนึ่งให้พี่ที่ขมายกับยินยิ่งชานะเธอลุกไปเก็บปรมเพียงนาได้ลุกบุษนะการนำยินเก็บปรมเพียงฮะเก็บปรมเพียงไอ้เซิงที่ปีมลนั่นคือตุกจีบุกแข็งออกแต่แต่เธอจะมุกแข็งออกบ่อยยิ่งใช่ไหมตอนใต้ในอายุบ่ายนั่นกดจวบจมูกจีนมวยหมอดเทนกดจวบดอกลูกมันวยให้กดของกันนั่นกับอายุบ่ายนั่นคือตามเกณฑ์นั่นเราไม่มีพอไปยาวปีพศ2500อัตผมอนุวัตคือผมโดยเฉพาะตัวในตีบางปีพศ2500เนี่ยโดนเนี่ยดักน้อมโดนนึกว่าเขาที่มันแม่นปะเดี๋ยววัดเบอร์จุดโดนเนี่ยดักน้อมนะกระดุกเป็นตัวเปลี่ยนนึกมันแม่นหายท่าขบจีบที่คือสนาหันจีบไม่ถูกดำไปไอกระดิจีบแต่เคยจะวิ่งเบอร์ยังขนาดโดปีเนี่ยในยืนบ่อเตียงในก่อนนองมุ้ยให้ยืนครูนยืนลางเต๋อยืนบ่อเตียงมวยเซิงจีบในก่อนนองนั้นโดนนึกขบจีบโดนดิบอันนั้นคืออาจารย์ดักกุกมาแต่เบอร์ปิจิปุรังยืนจองโดดันเนี่ยอยู่บ่ายนะครับแต่นั่งเรียบบ้านที่หนึ่งโอเนี่ยอยู่บ่ายนะนะแต่สมองหนึ่งครูโดยฉะนั้นทำเมียนไปที่มวยเธอเดียดมันแม่นมีนทำกิจกรมเลี้ยงเงินขันยกสมาได้กิจกรมเลี้ยงเงินยืมแต่กิจกรมไปที่เธอมวยที่แต่ยงมาเนี่ยเยียวยาในหมายไปพบลูกมันตั้งปีประมาณชนะมันก็แต่ลูกตามสวัสดิ์ก่อนสอบสิ่งเพียงยงมันก่อนตายจากคลิปบ้านนั่นแหละหรือนั่งยงเยียวยาเมียนไปที่มวยเธอเดียดแต่ไปทำไมนั่นมีนะนั่งดึงเนี่ยอยู่บ่ายนะเนี่ยดึกนอนอยู่บ่ายนะได้ผมอ่านวัดเกิดปรมทิพย์โอเคกิสุธรรมมัดนะก็เกิดปรมทิพย์สันทิพย์เหมือนกันบัณฑนาของทุกท่านมนุษย์นั่งไม่บันเจียนอย่างนั้นตัวผู้ปฏิยึดมือสาวอยู่ดูปฏิจุนยึดมือเนื้อขมาสมัติเพียบบ้านยึดอ่างเกิดปรมทิพย์นั่งบางครั้งโดยชีวิตโดยไอ้โดยบางครั้งจะมาเช็คโปรพีนไอ้ยังรู้คลุนยังยืนเธอแต่จะบับน้องสองน้องบุญบ้านนะคุณตาตียังเศร้าเอาแต่นั่งเคสีกรบเคลียบกรบเมียนั่นนั่งหายเมียนั่นเนี่ยโยมายโยนั่งกรรมใดหายดะโจนั่งปูกที่เดียวอะไรเงี้ยไปไปจีหยุนนี่อ่านดังโดยเฉพาะเธอไม่ไอ้ไปจีโปรดขมายนั่งเจ๊สกอลสมัติคลิปคลุนทักคลุนเมียนสุดนักปนมาดำไปเถื่อดำไปทีมทีดำไปเถื่อไอกับโดปลาเองโดปลาเป็นประกอบคือโดปลาใช่ไหมโดปลาที่ประเทศแต่ทัดตะกอมานานิคมมอเตทัดนครมโยบายมอเตเติร์กจิตเต็มมือได้ไอเกเรียอันนั้นโดปประกอบมันคอเลยเนี่ยนะกรรมนายเนาะเนี่ยนะคอโคโคนะกรรมตั้งกับแต่เต็มไอเกเรียมาแต่ยังจำประมาณวันปัจจัยทั้งไตเนี่ยนั่นก็ยังเคยท่าเพื่อกีคางเนี่ยการดำเนินไปจากบ่อนนั่งโดยสารแต่ปุ๋ยอ๋อโลกนั่งจวบจะเปียนึงเลียบสการะนึงกาเปียพอลประโยชน์ปฏิได้เจียมจ่าระบบปุกควดหรืออย่างไอใหญ่บานทาคือเจียปฏิได้โชว์ในปีกลาวจิตใจน้องกิจการนโยบายปฏิขนมระบบการปฏิเนื้อยังเคยทาปุกเกมันอ่านวัดหายปันใต้ยังใหญ่ทาเพื่อกีมวยเทียดได้โลกตายจากตังครวนทาเจียเนี่ยขณะปะประชังนึงองค์การสังคมสิวิลมาจำนวนนึงยังเมื่อเคยท่าปุกควัดใจหมกต่อสู้หรือก็เตรียมเตี้ยเอาเมียนกะอันวัดกับโปร่งเปลี่ยนสันเดเพียบติกรงปารีหนึ่งในเปลือยแต่สถานการณ์อยู่บายตานตั้งโดยเจียในเปลือยทำไมนั้นเมียนกะจับโลกกำจัดฆ่าประเทศกระนั้นปะสังกุชิตหรือมวยโก
ធ្វើការនិរទេសលោកសំរង្ស៊ីចេញពីប្រទេសឬចាប់អង្គការសង្គមស៊ីវិលមួយចំនួនអ្នកតស៊ូសកម្មជនរឿងដីធ្លីអីតដាក់គុកលក្ខណៈពួកគាត់ចេញមកប្រងព្រឹត្តប៉ុន្តែនៅពេលមួយដែលពួកគាត់អត្តនោម័តថាកម្ពុជាមានសន្តិភាពមានអីហ្នឹងពួកគាត់បែរជាស្ងាត់ឈឹងទៅវិញអញ្ចឹងតើយើងអាចធ្វើការតស៊ូចេញផុតពីអំណាចផ្ដាច់ការដើម្បីឈ្មោះទៅរកសេរីភាពពិតប្រកបបានទេបាទ ยังเคยยังในครั้งนี้ยมอ่านยีสลาวมวยเจ็บมันยังจีบไปมองฉันเลยยีจีสกับใบจำลองทับบ่าสำนักพูดเนี่ยอยู่ใบอ่อนนึงแต่งอ้อบ่าแต่งอ้อยีจึงยีมันจังไปตัวบ่าเนี่ยอยู่ใบขมายในกระโปรงถือในสกขมายนั่นคือกอดจีรานไอ้มันเสนอเนี่ยแต่ตอนปีมวยอ่านนั่นเชียงก้าวเดียวต่อกลายพกก็ขนองนั่นเดือดดันก็จับกับใบนั่นก็มาชิ้นก็ฉลองนั่นพอดไล่มามาค้างที่ ก็จับที่ร้านนั้นก็แทะกับใบมันเจ้าหรือก็โยกกับสีบ้างมันในทางกับใบนั้นคือไปเชื่อปวดขมายมันได้บัดบ้ามาเกิดปรุงเปลี่ยนสังเกตุกรมปารีมกับใบนั้นบัดบัดเชื่อนั้นตามมาเพลินนั่นเต้มันแม่นดำใบยอใส่ที่ปีพุ่งหรือหัวไงนั้นสถานที่ปองไงนั้นกดดาวตัวต่อจะรอให้ยึดดังมุ่นให้ขยมยมยิ่งย้อยในขนมตัดจุ่มยินทาแต่ต่อจะรอมีไอ้ยินตาเกิดปรุงเปลี่ยนแต่แบบไปกดมันแต่ขนมจะมวยลูกคนสายมวยไอ้จังมวยรับต่าง ตามสัตว์ตาสิ่งนี้ก็เธอเหมือนก็เธอได้ก็เธอก่อนจะเรียบปีประรบจีบทีบอลเล็กควบไอ้ไงมาไปใบจังอ่ะจอบเธอก็ให้ยืนกอดเอ็นนะกอดจอจ้าเนี่ยปอบปิดทอซ้อมแบบนี้ซ้อมไปก็เพิ่งอาสมาได้จุดปรุงปิดซ้อมปิดผมอ่ะสักซาผมผมจะได้จับเธอก็เนี่ยอันนั้นปีที่เบาปีที่เพื่อรับขึ้นมาไม่จ้าชะเมาอันยืนลงมาคือเนี่ยยังเคยเนี่ยดับตัวหล่ะแล้วยังเราปีไหนตัวที่ พวกคนสั้นเลียงคลังบัดพวกคนสั้นก็จอบมวยจะวายมวยเตี้ยคลังเหมือนเต็มทมหมองเล็บอักเก็ตโปร่งเปลืองโจมปูหมองมันแบนแต่ทำมันติดเจ้าเลยเล็บไอ้เจ้ามันมาเช็ดตัดเจ้าเล็บบัดแล้วมันมีตัวเราก็มีจะวายมวยทมปัญญาให้แล้วก็แรงคลายอย่างนั้นแรงคลายอย่างอยากใส่เกียร์เต่าเต่าต่อคลายไอ้พวกนั้นเลยมันมีตัวเนี่ยเนี่ยไปช่างจะมวยนุ่งกุญแจมันมีตัวมันเป็นแบบมันเหมือนแค่เนี่ยอยู่ไม่คล้ายที่แต่งบอสที่แต่งไลน์นะ แต่กระปงแต่คลอบเกงประวัยในคลอบจีจอนปฏิกรรมที่แต่คลอบลูกลายเชื่อเชื่อปฏิกรรมปีนั้นก็จะไหนนั่งอ่ะบอลเตะทำไมก็ไว้แต่กระปงตายทั้งหมดครั้งจะไหนที่ไอ้เทียบนั่นแหละแม่นขมายเลยบอลที่บอลที่อ่อนนั่นก็จะเกิดตรงเพียงนั่นมาไวไวไวคนไทยไปชนเย่จอมชุบหมอกเชื่อเงี้ยดำไปถึงจังที่ต่อไปอ่ะนั่งจังบ้านบ่ายซ้ำที่ไวบ้านนะครูนเกนั่งลายมันจะนุ่งลายมันมาลองพนัง ไอ้จีเลือกขมายแล้วโหดขมายนั่นเลยโกมกิจจวนโกมกิจเกิดเกิดโหดเวทเนียวเวทเนียวหลงนั่นไงไอ้เดี๋ยวไว้มันจะจับจับจะมาทำจังยืนขยมยีเป็นนี่จังไอ้ดังเรื่องนั่งไอ้ขมายยืนนั่งสว่างเงือกล้างจับจมนาครูนไอ้ปาดจมนาใช้เยอะไอ้เกิดปลอมเพลียงนั่นคือจีมูร์ธาตุแต่ใบยามีนนาปาดปีปุกเกจจอดเลยค่ะไอ้ออกนั่งประเทศได้รับรู้นั่งแสดงยืนจังไอ้เลยค่ะมันเกิดปลอมเพลียงปาดก็จะท้าใบยืนมันใส่ คือสังคมล้มลุกติดต่อดูขยมมาซาเยี่ยงใส่เนี่ยสาอะไรมันอุปโภคเฉินสลันยิ่งสลันกาเต้หมดเฉินสลันบ้ามันเนี้ยก็ไปได้บาดเฉินแต่ดาวมีอัดเจี๊ยบทรอแต่ดาวฟลุกนี่ให้กำติดตึงครูนยิ่งจังยิ่งเต๋อคืออัดเก็บปลอมฟิ้งมือซ้ำจังมึงนายออกนี่คืออัดต้องออกคือขยมเนี่ยคือนายออกนี่คืออัดต้องออกอัดต้องออกขยมในหูในครูนยิ่งจังไอ้นายออกนี่มือตัวเป็นเด็กมือขี้นายไอ้พ่อน่ะก็เอาเมียนนามมือลุก ขนมจะหนาวเนี่ยต้องมันลบขยมทิ้งอะไรนึกไม่จังโดยยังรูดบาดได้เอามวยลบให้มวยเจ็บเมาทีนะไอ้จังติดเอาให้ครูนยืมเบอร์เมาขบคืนนี้ตั้งแต่ใบนับตั้งมาเพย์ตั้งมารอยจะสับใบมารอยจะสับตามันคลิกที่อันนั้นจะจองมันลบก็ตัวเตียงสูงลบโจยมั้งตั้งบิดดามเอ้ยมั้งเจ๊โจยมั้งจังไอ้ใครเนี่ยไอ้ดังใจย่อมย่อมขยมสุ่มเกาเสือสาวได้ดังอีกกลัวกิจการมันมีตรมมุ้ย แต่ในขนมนุ๊กมีขนมดานมาแต่ยืมไปตรมเปลี่ยนนั่งยูมาให้ยูมาให้วัดชนะมันเติมอะไรเลยตีบ้านยูมาให้แต่ขมิ้นเนี่ยนะโยจะตุ๊บนะสนับเนี่ยยูใบก็มันเคยทราบไปยืมปลอดก็มันเคยทราบกรมเนี่ยกรมตัวกันนะปะยูใบไปช้างแล้วก็เกิดเธอให้บ้านมันได้หมดที่แล้วที่ประกาศครูนเกตต่อเปลี่ยนเป็นตัวเจาะจังเลยที่กรรมมันคิดเสร็จมันยิ่งบอชนาวก็นอมยิ่งบอชนาวบอเองจังเลย ไอ้ด่าเลยนั่งดับไปกี่ตัวชอบกี่ประกาศครองได้ทำไมทำไมนั่งไอ้เยอะอย่างนั้นได้เกิดกรมขึ้นบ่าอันนั้นบ้านอะไรไม่นั่งมนุษย์นั่งเมียนบ่าเมียนแจกแต่นายไม่
ឬក្រុមមនុស្សនោះមានចេតនាស្មោះត្រង់ឬមិនស្មោះត្រង់នៅក្នុងសង្គមមនុស្សស៊ីវិល័យមនុស្សដែលមានអរិយធម៌គួរតែប្រើសេចក្តីថ្លៃថ្នូរខ្លះគួរតែធ្វើអីធ្វើឲ្យដឹងថាគេក៏គេយល់ដែរមិនមែនគេមិនយល់ទេមិនមែនទាំងអស់មនុស្សទាំងអស់គ្នានៅសុទ្ធតែល្ងើមិននឹងអីមានតែក្រុមខ្លួនឬម្នាក់ខ្លួនឯងហ្នឹងអ្នកដឹងធ្វើមិនក៏បានចង់ធ្វើអីក៏ត្រូវគេធ្វើខុសរហូតបាទយើងគិតមើលហើយអារឿងហ្នឹងគំនិតអារឿងកិច្ចក្រុមពីរហ្នឹងខ្ញុំនឹងក្រុមមួយហ្នឹងនិយាយគ្នាយូរហើយយើងក៏ធ្លាប់ផ្សាយលើវិទ្យុខ្មែរប្រភពលោកកាលពីប្រហែលខែឬឆ្នាំមុនអីចឹងនិយាយជាភាកហើយអស់លោកក៏តែអ្នកបងប្អូនជំនុំជឿដែលស្ដាប់វិទ្យុខ្មែរប្រភពលោកធ្លាប់ឮបាទហើយរឿងហ្នឹងបាទមិនតែឥឡូវគេផ្អើលជ្រួលច្បាស់ឡើយប៉ុន្តែខ្ញុំថាបើជ្រួលច្បាស់រហូតតបជាបរិបទខ្មែរបានសុខមិនមែនសុខតែគណៈបកនយោបាយឬក៏អ្នកនយោបាយមួយអ្នកបានទៅអង្គុយក្នុងសភាវិញហើយនាំគ្នាថាអូបានហើយចប់ហើយចង់ឲ្យវិលដូចសភាដើមមុនដែលហ៊ុនសែនចាប់ដាក់គុកមុនហ៊ុនសែនដេញចេញចូលសុខចង់បានតែប៉ុណ្ណឹងអានោះនៅក្រុមបតេដាលតាមានចង់អញ្ចឹងណាការបដូរផ្លាស់មែនទែនមិនមែនអញ្ចឹងទេខ្ញុំនិយាយមុននឹងមិនម្ដងតែនិយាយម្ដងទៀតពីពួកខ្មែរយើងចឹងតែចង់បងអ្នកនយោបាយនិយាយថាផ្លាស់បដូរបានអ្នកដូរហ៊ុនសែនវិញដាក់ខ្ញុំអង្គុយម្ដងបាទក៏ប៉ុន្តែមានចង្វាយមួយដែរកណ្ដាលមិនច ਵਾਈ របស់ហ៊ុនសែនច ਵਾਈ របស់ខ្ញុំផ្សេងទៀតខ្ញុំមើលខ្លួនខ្ញុំអាចជាច ਵਾਈ រួមគ្នាដែរពីព្រោះបើតាមយើងមើលស្ថានភាពនយោបាយបច្ចុប្បន្នយើងឃើញថាអ្នកនយោបាយខ្មែរដូចជាដើមច ਵਾਈ គ្នាឬមួយក៏ដើមធ្វើកញ្ចក់គេបាទយើងនិយាយឲ្យអក្រក់ស្ដាប់ទៅបាទពីព្រោះយើងឃើញថ្មីថ្មីហ្នឹងយើងឃើញភាគីខាងចិនហ៊ានចូលមកប្រកាសចង្អេងចង្អាងឆ្កាដៃឆ្កាជើងថាចិននឹងនៅពីក្រោយកម្ពុជាជារឿងរហូតចិនអាចធានាសវត្ថិភាពសន្តិសុខផ្ទៃក្នុងកិច្ចការកម្ពុជាជោគជ័យរបស់កម្ពុជាគឺជាជោគជ័យរបស់ចិនដែរឬក៏បរាជ័យឧបសគ្គរបស់កម្ពុជាក៏ជាឧបសគ្គរបស់ចិនដែរចិននឹងបន្ថែមកិច្ចសហប្រតិបត្តិការពីរឿងនយោបាយវប្បធម៌អីលក្ខនឹងលក្ខយើងឃើញថាមានន័យយ៉ាងម៉េចអានឹងហើយភាគីខាងយួននោះក៏ស្នើមកឲ្យរដ្ឋាភិបាលដែលគេតាំងខ្លួនថារដ្ឋាភិបាលរងថ្ងៃហ្នឹងជួយគាំពៀការរស់នៅប្រជាពលរដ្ឋគេដែលមករស់នៅលើទឹកដីកម្ពុជាដែលខុសច្បាប់នេះអានឹងយើងបានន័យថាម៉េចដែរវាជាការស្នើឬការប្រកបបញ្ជាហើយចំណែកឯគណៈបកមួយទៀតដែលគេតាំងខ្លួនគេជាគណៈបកប្រឆាំងហ្នឹងយើងឃើញដោយអត់មានប្រតិកម្មអីទាំងអស់ដល់អញ្ចឹងយើងឃើញថាប្រជាពលរដ្ឋបច្ចុប្បន្នហ្នឹងគាត់ឯកោគាត់មិនដឹងពឹងអ្នកណាហើយតើយើងជាអនុសាសន៍ឬក៏ជាវិធីសាស្ត្រយ៉ាងម៉េចដែលឲ្យប្រជាពលរដ្ឋហ្នឹងអាចទទួលផលប្រយោជន៍បានពីកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសហ្នឹងបានបាទឬមួយក៏អាចយកអានឹងជាមូលដ្ឋានក្នុងការតស៊ូដើម្បីសេរីភាពឬក៏តស៊ូដើម្បីរំដោះខ្លួនចេញពីរបបផ្ដាច់ការលក្ខនឹងលក្ខនោះបាទតើយើងធ្វើយ៉ាងម៉េចទៅអាចឲ្យពួកគាត់យល់ហើយងាកមករួបរមគ្នាសាមគ្គីគ្នាដោយត្រូវទឹះផ្អែកលើកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសជាមូលដ្ឋានបាទបាទខ្ញុំធ្លាប់និយាយថាទីម៉ងនេះវាចេះចាន់រឹងទៅហ្នឹងបាទហើយយើងនិយាយទៅថាចិនគេមានប្រកាសអញ្ចឹងហ្នឹងវាសឹងនិយាយថាអញ្ចឹងយើងនៅក្នុងពោះគេថាហើយមិនគេនិយាយបាទពាក្យហ្នឹងបកស្រាយមកអញ្ចឹងថាខាងយួនស្នើនោះមានស្នើយូរហើយតាំងពីខ្មែរតាំងពីកម្ពុជាហ្នឹងមិនទាន់ធ្លាក់ចូលក្នុងពោះចិនទេបាទនៅស្នើពាក្យស្នើជាពាក្យសំរុំនៅគេនិយាយនៅក្នុងកសែតក្នុងសារព័ត៌មាននេះតាមពិតពាក្យពិតប្រកាសគឺបញ្ជាមកបាទជាមិនត្រូវពាក្យមិនអត់ហើយលោកសួរថាគឺមិនជាប្រកខ្ញុំឥឡូវពេលវេលាចេះទៅមុខបាទការបោះឆ្នោតហ្នឹងបាទណាត់ទៅបាទណាត់5ដងហ្នឹងគឺជាការបលាញ់ទៀតពីព្រោះយើងឆ្ងាយទៅពីកិច្ចប្រពៃបាទអត់ទេណាតែឥឡូវហ្នឹងតដំណាក់កាលឥឡូវហ្នឹងត្រូវបោះឆ្នោត2018ឆ្នាំក្រោយវាមានឧបសគ្គមានបញ្ហាស្ថានភាពឥឡូវមើលទៅដូចមិនដំណងអាចបោះឆ្នោតដែរគោយើងមើលទៅអញ្ចឹងដូច្នេះគឺត្រូវមានតបែមកកិច្ចប្រំព្រៀងហ្នឹងថាបែហ្នឹងគាត់បែត្រឹមទៅហ៎មានការបោះឆ្នោតឡើងវិញប៉ុន្តែហ៊ុនសែនឈ្នះបណ្ដាលហ្នឹងបោះឆ្នោតដូចឆ្នាំ2013 2008អញ្ចឹងគឺវាៀបអញ្ចឹងហើយអន្តរជាតិគាត់ចង់ឲ្យយើងអញ្ចឹងដែរបាទនៅអ្នកនៅសមាជិកសាធិសាធិលេខីនៃកិច្ចប្រំព្រៀងហ្នឹងគឺវាចង់ជាអញ្ចឹងដែរ
ប៉ុន្តែគាត់ប្រតិអនហ្នឹងមើលតែលឺលឺអញ្ចឹងទេថាមានបោះឆ្នោតអញ្ចឹងទៅអាពុទ្ធមុនមុនហ្នឹងអាហ្នឹងប្រជាធិបតេយ្យប៉ុន្តែជឿនប្រជាជនរងគ្រោះហ្នឹងបាទរងទុក្ខវេទនាដោយសារបោះឆ្នោតរបៀបអញ្ចឹងច្រើនណាស់ហើយបាទបោះមួយណាត់ទៅគេយកដីម្ដុំទៅបោះមួយណាត់ទៀតយកទៀតទៅបោះទៀតវេទនាអញ្ចឹងទៅមានរត់ទៅធ្វើការនៅចានសុខគាត់ច្រើនទៅច្រើនទៅហើយគេអួតថានឹងអភិវឌ្ឍទៀតអានឹងយើងរឿងមួយទៀតនិយាយទៅវាបាយទៀតដែររឿងថាលោកកម្លាំងពលកម្មទៅធ្វើការឲ្យគេនឹងថាទៅជាប្រទេសនឹងជឿនលឿនអភិវឌ្ឍហើយបានចេញទៅទីការអានឹងរឿងមួយវិញទៀតទៅនិយាយតែគួរតែថាឲ្យថាដែលយើងបែរមកវិញយើងធ្វើយ៉ាងម៉េចប៉ុន្តែពេលវេលានឹងវាជាទៅមុខទៅមុខខ្ញុំគាត់តែចង់ឲ្យប្រជាពលរដ្ឋខ្មែរនឹងស្ដាប់អានឹងឲ្យយល់ឲ្យយល់ថាខ្លួននឹងជាសមាជិកនៅក្នុងប្រទេសនឹងខ្លួននឹងជាម្ចាស់ការផ្លាស់ប្ដូរពិតប្រាកដមិនមែនការផ្លាស់ប្ដូរពីលោកមួយទៅលោកមួយពីមនុស្សមួយទៅបុគ្គលមួយហើយនៅតែក្រោមគ្នាដែរនៅតែយកបោះទីយកមនុស្សផ្សេងទៀតធ្វើច្បាយទេការផ្លាស់ប្ដូរពិតប្រាកដគឺរហូតផ្លាស់ប្ដូរយកអ្នកដឹកនាំណាដែលគេហ៊ានថាយកប្រជាពលរដ្ឋឯងរបស់ឆ្នាំឲ្យគឺជាមកច្បាយវិញតើកន្លែងនេះអាចយល់បានអាកន្លែងថាឲ្យនឹងដូចស្រុកគេហ្នឹងដូចស្រុកប្រាំងអាពេលហ្នឹងឡើងខ្លាចឡើងខ្លាចអ្នកនយោបាយប្រគល់អ្នកនយោបាយយកយើងធ្វើជាបរិបទអ្នកបោះឆ្នោតនឹងគឺជាច្បាយហើយ